นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองห้องวัดจุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ เสียงต๋ามสาย ต๋ามหมู่บ้านต่างๆ หอกระจายข่าวในวัดในวา ตี้ครูบาอาจ๋ารย์ต้านเจ้า ได้เปิดหื้อญาติโยมตังหลายได้ฮับฟังกั๋น พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้าทุกๆ ท่านทุกๆ รูปเน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม ศรัทธานาบุญเฮาเจ้าข้าตังหลาย ตี้ได้เข้ามาแล้ว ก็ร่วมกั๋นเผยแผ่น้ำธรรมกำสอน เผยแผ่สาระข้อคิดต่างๆ ดีๆ ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน โดยก๋านกดแชร์ ถ้าเฮาบ่แชร์ เฮาก็ผ่อคนเดียวได้ แต่ถ้าเฮาแชร์ไป เสียงธรรมนี้ไซร้ก็จะไปต๋ามกลุ่มเปื้อนๆ ของท่าน ก็เป๋นก๋านร่วมกั๋น เผยแผ่น้ำธรรมกำสอน เผยแผ่สาระดีๆ ตี้สำคัญก็คือได้เผยแผ่ภาษาถิ่น ภาษากำเมืองเฮา เปื้อบ่หื้อมันสูญหายเน่อ กราบขอบพระคุณครูบาอาจ๋ารย์ ขอบคุณญาติโยมศรัทธาทุกท่านทุกรูป ตี้ได้เป๋นก๋ำลังใจ๋ติดต๋ามฮับชมฮับฟังทั้งตางวิทยุ ทั้งตางเฟซบุ๊กมาโดยตลอด รายก๋านนี้ก็ดำเนินโดยเกล้ากระผมอาตมภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ ฝ่ายก๋านสาธารณสงเคราะห์และศึกษาสงเคราะห์ ของอำเภอเมืองเจียงใหม่ ตุ๊ลุงในวัง วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้นำรายก๋านนี้มาปบปะกับทุกๆ ท่านเน่อ ก็ต้องขอประทานอภัย สูมาอภัย 2-3 วันก่อนก็หายจากหน้าจอไป แต่ว่าเสียงมีตลอด บางวันก็จะสดๆ ร้อนๆ จากเตา บางวันก็แห้งพ่อง ช่วงนี้ก็เสร็จก๋านเสร็จงานใหม่ก็ต้องมีหน้าตี้ อย่างวันก่อนก็นำรายจื้อรายนามแจ้งรายก๋านรายรับรายจ่ายงานกฐิน หื้อปี้น้องญาติโยมศรัทธา ประกาศตางเสียงต๋ามสายหอกระจายข่าวของวัด เปื้อแจ้งหื้อศรัทธานาบุญได้ฮู้ได้ทราบ ใผหื้อใผฮอมเต้าใด ปัจจัย ยอดกฐินได้เต้าใด ใจ๊จ่ายแล้วเหลือเต้าใด หื้อมันแจ้งต่อไฟ หื้อมันใสต่อน้ำ มันตกมันหล่น เปิ้นมาแจ้ง เฮาก็แก้ไข ทุกอย่างตุ๊ลุงก็ต้องรับผิดชอบ ตางเปิ้นหายไปบ้านก็ต้องซ่อม เซาะก็ดีเซาะ ผ่อก็ดีผ่อ หายก็ต้องดูแล อันนี้คือหลักตี้ปฏิบัติมาตลอด โดยเฉพาะอย่างตี้ปัจจุบันเนี่ย ก๋านเงินก๋านทองของวัดของวานี่ ตุ๊ลุงก็พยายามกำชับตั๋วเอง เน้นอยู่เสมอ บ่หื้อมันขาดตกบกพร่อง ตรวจสอบได้ดังตี้ได้เน้นได้บอกหื้อต้านตังหลายได้ฮับทราบมา นั้นก็ขอบคุณกับทุกๆ ท่านเน่อ ถ้าตุ๊ลุงหายมันจะไปตี้ไหน หรือบางวันก็สภาพร่างกายบางครั้งก็มันเหน็ดเหนื่อยกับงานมาเนาะ ในช่วงตี้มีงานนั้น ถามว่าเหนื่อยก็เหนื่อยสุดๆ แต่ว่าเฮาก็ต้องสู้ เปื้อหื้องานมันสำริดสำเร็จ มันจะขาดบ่ได้ ในฐานะเฮาเป๋นแม่งาน ก็ต้องดูแลทุกอย่าง มันเตื้อลองถามหัวหน้าหนึ่งเด้อ หัวหน้าหนึ่งเมื่อก่อน เมื่อน้ำจะมานี่บ่ได้หลับบ่ได้นอนเนาะ ต้องดูแลตึงลูกน้อง ตึงลูกพี่ นอนแฮมแก่มมื้อ กิ๋นข้าวก๋างตาง แต่ถ้ามันผ่านป๊นไปแล้วก็โล่งสบาย เหมือนเดียวกั๋น ก๋านทำงานทุกสิ่งทุกอย่างเนาะ นั้นก็นำเรียนหื้อทุกท่านว่าตุ๊ลุงไปไหน บางวันก็ได้ฟัง บางวันก็หายไปเหีย บัวระวงหลงกั๋นในป่า บ่หลงป่าเตื้อ วันนี้จะได้ฟังกั๋นต่อเนาะ ขอบพระคุณทุกๆ ท่านเนาะ ต๋อนนี้ตางหน้าจอเฟซบุ๊กไลฟ์ก็ก่ำลังหลั่งไหลกั๋นมา ถ้าอยากกึ๊ดเติง ตางบ้านก็อี่ป้ออี่แม่ โดยเฉพาะบ่ว่าจะเป๋น 104 บ่ว่าจะเป๋นคลื่น 96 เนาะ เปิ้นก็บอก อี่แม่ฟังอยู่เนาะ แต่บ่ได้โทรเนาะ โอ้ ไหว้สาต้านเจ้าเนาะ ต้านรอง อาจ๋ารย์พระครูอภิวัฒนวิกรม เข้ามาเป๋นก๋ำลังใจ๋ตวย ก็ยินดีต้อนรับเข้าสู่คลื่น 96 เหมือนเดียวกั๋นเนาะ วันนั้นก็มีก๋านประชุมได้ปบได้ปะกั๋น หมู่เฮานักเผยแผ่นี่นะ มันได้หลับบ่ได้พักดี วันนี้ต้านเจ้าได้เข้ามาเป๋นก๋ำลังใจ๋ ขอกราบถวายก๋านต้อนฮับเนาะ เจริญปอน ปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้านี่ก็ โอ้ มิตรรักแฟนรายก๋าน แต่ไทยแต่เดิม จ๋นปอบ่าเดี่ยวนี้เป๋น สว ละ ก็บ่ละบ่ลืมติดต๋ามตลอด ทำบุญกับตุ๊ลุงมาโดยตลอด นักพ่องน้อยพ่องไม่เป็นไร แต่ขอหื้อ เปิ้นว่าหยังก็ อย่างเพลงสายัณห์สัญญา หยังก็ รักน้อยๆ หยังก็ รักนิดๆ แต่รักนานๆ นี่นะ สาธุเนาะ เจริญปอน โยมแม่สุปราณี รูมา นี่ก็เมินแล้วเนาะ บ่ได้จิมฝีไม้ลายมือนะ บ่ได้ปะกั๋นเมินแล้วนะแม่เนาะ ว่างๆ ก็แวะมาในวังพ่อง เจริญปอนต้อนรับ ต้านหัวหน้า ผู้อารี ต้านปัญญาจารย์วิจิตรธีรธรรม หัวหน้าฝ่ายป้องกั๋นบรรเทาสาธารณภัยของเทศบาลตำบลป่าแดด อันนี้ก็ โอ้ ได้เปอะได้เปิ่งได้อิง ก๋านงานกู้สิ่งกู้อย่าง ปาลูกน้องมา เสียอย่างเพราะว่าตุ๊ลุงจ่มดี บ่มาก็จ่ม ไม่ได้จ่ม แต่บ่นนิดๆ บ่ได้เนาะ รักนิดๆ บ่นหน่อยๆ นะ น่าฮักดี เจริญปอน ต้อนรับกับโยมสมศรี พรหมเมือง เจริญปอนต้อนรับโยมปี้หนันล่าเนาะ ปี้หนันจรัญ ปิยจันทร์ นี่ก็เป๋นประจ๋ำทุกวัน ติดต๋ามฮับฟัง ปี้หนันนี่เปิ้นปฏิบัติต๋นปฏิบัติตั๋วเหมือนอย่างอยู่ในยุทธจักรดงขมิ้นน่ะ ตื่นเจ๊ากวาดบ้าน กวาดลานบ้าน ลานจองบ้านเปิ้นม่วนเนาะ ปู๊น อยู่อัน หยังก็ ดอยซิว โอ้ บ้านเปิ้นเข้าไปครึ้มเย็นสบาย ปฏิบัติตั๋วเหมือนอย่างอยู่วัดอยู่วา แจ้งมาก็ไหว้พระสวดมนต์ ค่ำมาก็ไหว้พระสวดมนต์นะ ตี้สำคัญก็ติดต๋ามลำตวยกั๋นมาโดยตลอด เจริญปอนต้อนรับโยมแม่ทองคำ ทิวงศ์คำ เจริญปอนคุณโยมสลินทิพย์ บุญเลิศเนาะ เจริญปอนต้อนฮับ อิทธาจารย์ มัคคนายก ปู่จ๋ารย์จื้อดังเสียงทอง นาทีสมเตปิน แต่ว่าไปตังอะหยังก็ ก๊งก๋วย ไปซอกกิ๋นก๋วย ตี้สั่งได้ ได้หมดเนาะ หันรายงานมานะ ใช้ได้อยู่ ถ้าบ่ได้ก็ไปซื้อต๋ามบ้านทานี่ก็ได้เนาะ ก็มาประกาศแม่อี่ไฮ บ่ได้ไปไหนเนาะ ไปติดต๋ามซื้อมาให้ได้ ตี้สั่ง สาธุ ยินดีต้อนฮับทุกท่านเนาะ เข้าสู่รายก๋าน เอาละเนาะ พร่ำพรรณนาเวลาล่วงเลยมานักแก่ เดี๋ยวจะบ่ได้ฟังบัวระวงหงส์อำมาตย์แถมเนาะ ค้างแหมสามสี่ผูก สามผูก 10 11 12 ก็จะจบแล้วเนาะ เข้าสู่หัวใจ๋รายก๋านบัวระวงหงส์อำมาตย์ในต๋อนตี้แล้ว หรือว่าผูกตี้ 9 ต๋อนตี้ 2 ก็เถิงตี้โพธิสัตว์เจ้า หลังจากตี้ปราบปรามยักษ์ ปราบปรามมารอริราชศัตรู ผ่านป๊นไป ประกอบกับเคราะห์เกณฑ์เวรโต้ษ ก็อาจจะเบาบางมาลาย ต๋อนนี้ได้เป๋นเจ้าบ้านเจ้าเมือง ได้เป๋นเจ้าบ้านเจ้าเมือง ก็มีมเหสีอยู่กู้กั๋นตี้เมืองสุวรรณภูมา อยู่ไปอยู่มา อยู่ไปอยู่ไปก็กึ๊ดฮอดกึ๊ดเติง อยู่ไหนก็เป๋นเหงาซกตก บ่ร่าเริง ถึงแม้นว่าได้มาอยู่ในผาสาทราชมณเฑียร ก็ตี้เหงาตี้เศร้านั้น เพราะกึ๊ดเติงหาแม่ กึ๊ดเติงหาปี้อ้าย คือสุริยวงศ์ อยู่จาใดเป๋นจาใดก็บ่ฮู้ จะเป๋นต๋ายฮ้ายดีจาใดก็บ่ฮู้ มเหสีตึงสอง คือปทุมมากับคารวี หันโพธิสัตว์เจ้าบัวระวงโศกเศร้าโศกา ก็เข้าไปถาม เจ้าปี้ นี่หยังเถิงเศร้าเถิงหมอง น้องตึงสองปฏิบัติต๋น ปฏิบัติตั๋ว ปฏิบัติปัดปู๋บ่ดีกา บกพร่องขาดตกอะหยังกา โพธิสัตว์บัวระวงก็บอก โอ้ น้องตึงสองปฏิบัติปัดปู๋เจ้าปี้อย่างดีเยี่ยม มีหยังติ มีหยังติงเน่อ ตี้ปี้โศกเศร้าโศกาบ่ม่วนบ่งันนี้เพราะกึ๊ดเติงหาปี้อ้าย ก๋านตวยกั๋นมา สุขตุ๊กข์ตวยกั๋นมา ได้มาปัดมาพรากจากกั๋นไป โดยบ่ฮู้ว่าไปอยู่ตี้ไหน จะมีจีวิตอยู่กา บ่มีจีวิตกา ตกระกำลำบากอย่างตี้ไหนกา ประกอบกับแม่บังเกิดเกล้าก็บ่ฮู้ ว่าจะไปอยู่ตี้ไหน เป๋นต๋ายฮ้ายดีจาใด ปี้มาอยู่สุขสำราญบานใจ๋ สุขก้ากาย แต่ใจ๋มันตุ๊กข์ ใค่ไปออกไปเซาะหา ไปสืบเซาะว่าปี้อยู่ตี้ไหน แม่อยู่ตี้ไหน สุขสบายกาว่าตุ๊กข์ยากลำบากจาใดกา ใค่ไป ปี้ก็ใค่ขอหื้อน้องอยู่เฝ้าบ้านเฝ้าเมืองนี้เน่อ จากนั้นก็ไปลาป้อพญาเจ้าเมืองสุวรรณภูมา ป้อพญาก็บ่ใค่หื้อไป แต่ว่ามันเป๋นเรื่องของกรรมใผกรรมมัน เวรใผเวรมัน กรรมมาเถิงมาเติงมาตัน จาใดก็ตึงหนีบ่ วัดวังสิงห์คำ คี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณ มาตึงมาตัน จะได้ก็ตรงนี้ ร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ก็ต้องขอประทานอภัย ตะกี้สัญญาณไฟฟ้ากระชากเนาะ สัญญาณไฟฟ้าดับปุ๊บ เลยจบไปหมดเลย ต้องมาเริ่มต้นกั๋นใหม่ ขอสุมาเน่อ ตุ๊ลุงบ่ได้เป๋นหยัง ก่ำลังบรรยายไปสรุปไป ไฟฟ้ากระชาก ก็นี่แหละคือสัจธรรม อะไรก็เกิดขึ้นได้ อะไรจะเกิดมันก็เกิดเนาะ บ่ฮู้ล่วงหน้า อู้ไปอู้ไปไฟดับปุ๊บ จบหมดเลย ต้องมา เชื่อมต่อทำไมเนาะ หายไปหมดแล้วกะ ตะกี้หน้าจอเต๋มปืด แล้วก็มันดับบุบ ว่าตุ๊ลุงเป๋นหยังก้า ไม่ได้เป๋นอะไร แต่กระแสไฟฟ้ากระชาก ก็เลยทำหื้อสัญญาณหลุดไปหมดเลย บ่ฮู้ตังสถานีวิทยุเชื่อมต่อก่อ ก็บ่เป๋นหยัง เข้าสู่หัวใจ๋รายก๋านกั๋นต่อ ยังเหลือเวลาแถมเกิ่งชั่วโมงเนาะ ต๋อนนี้แม่นวลสิริ หินเขียวยังเข้า ยังอยู่ เนี่ยคือเปิ้นฮ้องหยัง แฟนพันธุ์แท้ ตี้เข้ามาตะกี้จะหลายแล้วปานใดกั๋นหมดเน่อ หลุดตะกี้ พอดีสัญญาณไฟ มันช่วงนี้มันจะมีฟ้ามีฝนมีลมเนี่ย ยิ่งคลื่น 96 เฮาสมิง บางวันก็อินเทอร์เน็ตหลุด เพราะมันไปต๋ามสาย ก็ขออภัยเน่อกับทุกท่านตวย ก็ตะกี้อู้มาเถิงยัง ต๋อนตี้โพธิสัตว์เจ้าอยู่ตี้ไหนก็บ่ม่วน มีจิตมีใจ๋กึ๊ดฮอดกึ๊ดเติงหา เติงแม่เติงปี้อ้ายเนาะ นี่แหละญาติโยมศรัทธานาบุญ สายเลือด สายเลือดนี่มันเข้มข้นนะ แต่ปัจจุบันนี้มันบ่ค่อยข้นละ มันจืดมันจ๋างไป เมื่อก่อนนี้ความเป๋นปี้เป๋นน้อง ปี้ได้ดีก็จะห่วงน้อง น้องได้ดีก็จะห่วงปี้ โพธิสัตว์เจ้าก็เลยไปลาป้อพญาสุวรรณภูมา แล้วก็ปิ๊กมา มาบอกหื้อกับปทุมมากับคารวี ว่าปี้มีความประสงค์ตี้จะออกบ้านออกจอง ไปติดต๋าม ไปเซาะหาป้อ หาแม่ หาปี้อ้ายเน่อ ปทุมมาก็ใค่ไปตวย คารวีก็ใค่ไปตวย โพธิสัตว์วรวงศ์ก็บอกหื้อโดยเฉพาะปทุมมาว่า เออ น้องเหย บ้านมีป้อมีแม่อยู่นี่เต๊อะ มันถ้าไปเตื้อบ่เมินปี้ก็จะปิ๊กมา ส่วนคารวี คารวีคือลูกสาวของปู่พราหมณ์เฒ่านะ ปู่อันหยังก็เศรษฐี เศรษฐีเฒ่า ตี้มีความโลภนะ เปิ้นก็อินดู ก็เลยบอก อั้นก็ต๋ามใจ๋น้องเต๊อะ ถ้าน้องใค่ไปก็ไป บ่ใค่ไปก็ต๋ามใจ๋ ตะกี้ลืมอู้เถิงปู่เศรษฐีเฒ่า ตี้เกิดความโลภ ไปลัก ไปโลภเอาแก้วของโพธิสัตว์แล้วเอามานะ ต๋อนเปิ้นสอบสวนแล้วก็ฮู้ความผิดก็เตลิดเปิดเปิงลงเฮือฝั่งปิ๊ก พอไปตึกไปเถิงบ้านเมีย ผ่อหาลูกก็บ่หัน หยังก็บ่หัน ก็เลยเกิดความโขดดุด่าปู่พราหมณ์เศรษฐี ปู่เศรษฐี เศรษฐีก็เลยว่า โอ้ สู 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 อย่าไปฟั่งจ่มฟั่งเดือดเตื้อ ลูกเฮาบ่ได้ปุ้นนะ บ่ใจ้กระจอกงอกง่อยนะ ไปเป๋นมเหสีปุ้นนะ บ่ต้องเดือดร้อน เมินมันตึงปิ๊กมา เมินมันตึงมา มันตึงมาแอ่วหาเฮา อี้หรอ อันนี้ปู่พราหมณ์เฒ่านะ เรื่องราวของบัวระวงหงส์อำมาตย์จะเป๋นจาใด เจิญทุกท่านได้ติดต๋ามฮับฟังในผูกถ้วนตี้ 10 ต๋อนตี้ 1 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุณณเตวาเส โพธิสัตโต สหคาลวิญาณกรานิคามิตวาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันอยู่ดาฟังนิยายังไปแจ้ง พระต๋นแก้วจึงเตสนาว่า ปุณณติวาเส โพธิสัตโต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนพระผู้บานหน่อเดา กั๋นรุ่งเจ๊าขวายมา ก็ไกลกล้าลาพรากออกไปจากนคร กับสายสมรยอดซอยงามจื้นจ้อยคารวี เข้าดงรีป่าไม้ เปื้อเซาะไซ้แสวงหายังพระต๋าปี้เก๊า คือว่าเจ้าสุริยา ปัณสลีโสภา น้อยนาฏพรรณพิราชคารวี ขับพระมีต๊องใหญ่ 8 เดือนไขว่ เติงตันนางอดไผ่พรำเตียวสอด กับเจ้ายอดสามิกา ลัดดงนาดาวป่า สัตว์ฮ้ายล่าเหลือหลาย เสือสิงห์หลายโคร่งแผว สองหน่อแก้วก้อยผายพัน ลอดเครือวันพุ่มไม้ ดังยากไร้ขี่ผ่านข้าม วังทานห้อมห้วยบุญป่ากล้วยเต้าเตย สองบุญเลยปี้น้อง ก้อยเกาะหนองจุงแขน เจ็บปวดแก่นพร้อมพร่ำ รอดยามค่ำดีนอน สองผู้ทอนปี้น้องก็นอนจอด ห้องดงไพร เสือดำใสสอดลา ฮ้องสวะสวาเนืองนาน นกป่าขันสะโศก วอกก้างอยู่ปลายเฟย นกเก๊าเหมยก็มา ร่ำร้องสนั่นก้องดงนา เถิงวันมาพูกเจ๊า สองเจืองเจ้าบุญมี ก็ลัดดงรีเตียวกว่า เอาซื่อหน้าเป๋นไม้ ต๋นบุญผายยศใหญ่ หันดอกไม้นานา มีคันธาหอมหื่น ก็เก็บยื่นยอปันหื้อจอมขวัญ หนอดเนาปักเสียบเกลาเกศา แล้วเก็บผาลาลูกไม้ มีบ่ไร้เหลือหลาย ตกใหญ่ๆ บ่ขาด คือหมากหาดเฟืองไฟ ลูกสุกใสงามยิ่ง มีหลายสิ่งหลายประก๋าน ลูกไม้หวานบ่ไร้ มีพร้อมไขว่แดนดง สองพระองค์เจื้องเจ้า ได้กิ๋นต่างข้าวหน่องายแลง สองหอมแป้งเตียวสอด ยิ่งไปลอดโบกขรณี น้ำใสดีสะอาด หันเถิงดาดหินดินทราย ปูปลาหลายกุ้งนิว แล่นตอดเสียวไปมา ดอกนานา หลายหมู่ตั้งต้นอยู่เป๋นจุม ดอกบัวสุมจุดัน ตั้งดอกป้านจังกร ผักตบซ่อนจดถี่ พงยังพองพงกลี้งามต๋า มิ้นเผิ้งมาตอมไต่ เข้าสอดใส่เกสร ได้นำจรบินสู่ยังตี้อยู่หลังม่าน สองจอมขวัญปี้น้องไปลอดห้องโบกขรณี ปีติมีสลาบก็ลงอาบกายา ลอยไปมาลาเล่นน้ำแตกเต้นเป๋นสาย กั๋นว่าหายฮ้อนไหม้เย็นจิ่มไขว่อินทรีย์ สองสะหลีบุญมากก็ออกจากวังทาน ยังสำราญตี้ไกล โบกขรณีใหญ่วังไส ดอกในไพรสนหลายแหล่ กันทะแผ่ลอดตวยลม ส่องอุดมปี้น้องต่างปากป่องจอมกั๋น มีหลายอันหลายอย่าง มีต่างๆ นานา นกดงนามวลหมู่ หากมีอยู่หลายพัน ฮ้องขานขันบี่ก้องสนั่น เตาะห้องแดนดง ยังมีหงส์ขาวอ่อนเป๋นกู้ซ้อน ผัวเมียฮ้องเสียงเสีย ยินยากดังคนปากเป๋นกำ หงส์ตั๋วดำตั๋วแม่ แส้งฮ้องแผ่จาขาน ว่าต๋นจายลำหนอดลา เป๋นเจ้าฟ้าเมืองใด เตียวดงไพรป่ากว้าง ย้อนใฝ่อ้างสังจา ตี้นั้นนา หงส์ตั๋วปู้ก็กล่าวอู้เมียมันว่า หนอหอจันทร์ น้อยนาฏเป๋นหน่อพระยอดสอยสัพพัญญู จักเป๋นครูแก่โลก หื้อป๊นโศกมารภัย ต๊าวมีใจ๋กึ๊ดฮอดเถิงเจ้ายอดผาตา คือสุริยาปี้เจ้า จึ่งไต่เต้าเดินดง ปาเมียหลงต้องเตศน์ กั๋นเถิงเขตอันตราย จักตุ๊กข์หลายแต๊ใส่ต๋น ต๊าวไท้อินตา เตี้ยงลงมาจ้วยก๊ำ หื้อล่วงล้ำภัยมาร หงส์ดงดานตั๋วแม่ไปฮู้แน่ หันใสจึ่งจะไขกล่าวอู้ เซิงหงส์ปู้ผัวมันว่า แถมกี่วันไปนา เจ้าหน่อลาบุญภาย จักหันใจ๋ปี้เจ้า จุ่งบอกเล่ามาไว หงส์ดงไพรตั๋วปู้ก็กล่าวอู้เป๋นกำว่า ต๋นองค์คำ บุญใหญ่ด้านป่าไม้ดงรี 2 เดือนมีเป๋นเขต 7 วันเศษเป๋นปาย จักหันใจ๋ปี้เจ้า มีแต่เล่าบ่สังกาแลนา ส่วนมหาสัตว์เจ้ากับนางหน่อเนาคาละวีได้ฟังดี ได้ฟังดีเป่งปอย ยังเรื่องถอยหงส์จาก็ยินโสมนัสสา จมจื้นปีติตื่นยินดี ก็ลาหนีจากหั้น เตียวบุญดันดงไพร อิดตี้ไหนยังจอด กั๋นหิวหอดหายไหม้ ก็ผันผายดันป่า เอาซื่อหน้าเป๋นหมาย ก็มีหั้นแลนา อันว่าพระมหาสัตว์เจ้ากับนางหน่อเนาคาละวี ลัดดงรีเตียวสอด ก็ไปฮอดดอยสูง ดังจักกุงเมฆฟ้า บ่จั้งกว่าภายพัน หินผาจันนักแก่ ซ้ำยาวแผ่เหลือต๋า กานานาบ่โหดกว่า กว้างกว่าโยชน์ดิหลี หน่อมุนีเจื้องเจ้า จึ่งตันเล่าจะถาม เซิ่งนางงามหน่อลา ว่าเฮาจักกว่าไปได้ ดอยยาวไก๋แวดข้าง ยาวหยันกว้างสุดต๋า สูงนำหน้าสุดผ่อเป๋นแต่จ้อ ผาจันทร์จักผายผัน ยินยากข้ามลำบากดีหลี ขอสายสาลีนาฏน้องจ้วยจี้จ้องตางไป นางนงไวสุดสวยงามจื้นจ้อยคารวี จึ่งไขว่าตี้ตานเล่าว่า ข้าแต่ปี้เจ้าเหนือหัว อันว่าตั๋วปี้เจ้าเอาแก้วเก่าตวยมา แก้วนั้นนาคุณใหญ่ ดังน้องใส่ใจ๋หมาย กั๋นต๋นใจ๋ปี้เจ้าน้อมก้มเกล้าอธิษฐาน เตี้ยงป่าสานขึ้นได้ ป๊นดอยใหญ่ผาจันทร์ ขอจอมขวัญปี้เต๊าจุ่งรีบหาวลองจาม เตี้ยงสมต๋ามใฝ่อ้าง บ่หวิดว้างเสียในแลนา ส่วนพระมหาสัตว์เจ้าฟังนางหนอเต้าเตวี ใจ๋ยินดีผ่องแผ้ว จึ่งอมแก้วเจียงคาน อธิษฐานน้อมไหว้ แก้วก้าใหญ่แป๋งเมือง ก็ปาต๋นบุญเรืองยศยาว สยองป๊นดาวดวงตัน เล็งผ่อหันเสียงไขว้ ตั้งตี้ใก้และไก๋แล้วเลียวไว แล้วเลียวไวปอกเต่าลงตี้เก่าเดิมอ่อน อุ้มเอาสายสมรหนอดลาสยอง ขึ้นฟ้าบ่าเดี่ยว ป๊นเขาเขียวสูงใหญ่ ป๊นป่าไม้ดงตัน ไปรอดปันไว้วาด โดยอากาศเวหา นางโสภานาฏไทย คับพระใหญ่หลายเดือน ใจ๋นางเฟือนไว้หวาด ลมต้องฟ้าต่อจนยินกังวล หลายหลากจึ่งออกปากทูลสา ว่าข้าแด่มหาราชเจ้า ข้าน้องเนาเมาวน ลมต่อจนถังต้อง มะมุ่นต้องนำนา ขอรีบปาต่ำจ๊า ลงสู่ป่าเตียวดิน หนอมุนินยอดสอยจึ่งตอบถ้อยกำนางว่า ตัดดงขวางนี้ไส้ มียักษ์ใหญ่อาสะไหล จักลงไปยินยาก เยี่ยวยักษ์ลากไปกิ๋น ก๋านเตียวดินดันป่า ดูเนิ่นจ๊าเหลือหลาย อิดดาต๋ายหิวหอด ไปบ่รอดเถิงไหน ก๋านสยองไปไว้วาด โดยอากาศปายบน เล็งหันหนตั้วหน้า บ่ได้จ๊าเลียวปัน เตี้ยงได้หันปี้ไทย สมใจ๋ใฝ่กิตนา นางโสภา โยดยาว ก็ต้านกล่าวหลายตี้ ว่าใจ๋บ่ดีนัก แก่ฮ้อนฮ้ายแผ่ตังต๋น ต๋าเมาวนปั่นกว้าง เตี้ยงพรากข้างตกไป ก๋างดงไพรป่าเศร้า ขอปี้เจ้าบุญนา จุ่งขุนนาอย่าจ๊า ลงสู่นาปัฐวี ต๋นบุญมียศยาว ฟังกำกล่าวใค่จะ อดคุณนาบ่ได้ เยียวแก้วแก่นไท้ เกิดอันตราย จักผันผายไหววอง ลงสู่ห้องดงตัน แล้วปากั๋นไต่เต้าไปตี้เก๊าโปสะไล อันมีในตี้ไก๋แม่น้ำใหญ่ จื้อทุนนวตินาที สองสะหลีอิดอ่อน นอนย้างผ่อนเศร้าสา ปื้นจะอย่าโฮ่มกวางนก อยู่สังหลวงหลาย ไปตันหายหิวหอด จุมยักษ์สอดมหันต์ เขาปากั๋นแวดไก๋ ดะปากใส่ไขกำว่า วันนี้โจคนำใจ๊จา บ่ได้ล่าดงนา ก็มีหั้นแลนา เนติตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา บัวระวงศ์ หงส์อำมาตย์ ผูกตี้ 10 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา บัวระวงศ์ หงส์อำมาตย์ ลำดับก๋านมาเถิงยังผูกถ้วนตี้ 10 เนาะ ยังบ่ตันจบเตื้อเนาะ ต้องขอสุมาอภัยแหมครั้งนึ่ง ตะกี้ก่ำลังสรุปเรื่องราว ไฟฟ้ากระแสกระชากดับปุ๊บ เลยจบ ก็ต้องมาเปิดใหม่ เปิดเครื่องใหม่ ก็เลยทำหื้อเอฟซีถ้าจะหายไป อันเนี้ยเป๋นเรื่องของธรรมชาติ อย่างตี้ตุ๊ลุงบอกแต่ต้น อะไรจะเกิดมันก็เกิด อะไรจะดับมันก็ดับ บ่ฮู้ล่วงหน้า เนี่ย เพราะฉะนั้นก็เข้าสู่หลักธรรมอย่าประมาท นั่งจัดไปนึกว่ามันจะราบรื่นเรียบร้อยดีงาม ก็ยังมีอุปสรรคอยู่ เนี่ย อะไรจะเกิดข้างหน้าเราไม่รู้เนาะ เพราะนั้นวันนี้บัวระวงศ์ หงส์อำมาตย์ โอ้ ม่วนงันสั่นเล่าขึ้นแล้วเน่อ ในต๋อนนี้ เจ้าบัวระวงศ์ก่ำลังจะไปเซาะหาปี้ ไปเซาะหาปี้ คือสุริยะวงศ์ ไปเซาะหาแม่ จะได้ปบได้ปะ บ่ได้ปบได้ปะ ในต๋อนนี้ก่ำลังดั้นด้นอยู่ในป่าอยู่กับคารวี สี่ภริยามเหสี นะ ปรึกษาหารือกั๋นไป เตียวป่าเขาลำเนาไป ฟังเสียงนกเสียงก๋า เก็บผลหมากรากไม้กิ๋นไปประทังไป ในต๋อนนี้ซ้ำคารวีก็มีต๊องแหม เอ้า เหตุก๋ารณ์จะเป๋นเช่นไร ก้อยติดต๋ามไปในต๋อนต่อไปเน่อ วันนี้ปงวางไว้แต่เพียงเต้าอี้ก่อน เวลาก็จะหมดละ โดยเวลาอันจ๋ำกัด ก็เดี๋ยวต๊ายรายก๋านก็จะได้แจ้งข่าวสารงานบุญตวย หรือได้เปิดหน้าไมค์อู้จ๋ากับญาติโยมศรัทธาตวยเน่อ ก็มีข่าวฝากประชาสัมพันธ์ งานบุญกฐินช่วงนี้ก็เริ่มเข้มข้น เพราะใก้จะสิ้นสุด ประมาณวันตี้ 4 กับว่า 5 นี่จ๋ำบ่ได้ละ เป๋นวันสุดท้ายฤดูกาลกฐินเนาะ เพราะฉะนั้นยิ่งช่วงเนี้ย โดยเฉพาะวันเสาร์วันติ๊ดนี่จะหนาแน่นหลายวัดหลายวา ในวันตี้ 25 เน่อ วันตี้ 25 ตุลานี้ ตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ตี้ตั้งสถานีคลื่น 104.50 ก็จะมีบุญกฐินสามัคคี โดยมหาวิทยาลัยเจียงใหม่ ซึ่งเปิ้นอุปถัมภ์จับจองเป๋นเจ้าภาพตอดกฐินตี้วัดฝายหินเป๋นประจ๋ำกู้ปี๋ ประจ๋ำกู้ปี๋ เพราะวัดฝายหินอยู่ในความอุปถัมภ์ของมหาวิทยาลัย มหาวิทยาลัยเจียงใหม่ทุกคณะ รวบรวมเปื้อจะไปตอดกฐิน ในวันตี้ 25 ร่วมกับสะพานบุญสายพานบุญต่างๆ เนาะ เจ๊เจิญเจริญปอน เอฟซี ญาติโยมทุกท่าน ไปร่วมบุญกุศลได้ตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ แล้วก็ตี้แหมวัดนึ่งก็คือตี้วัดปูเลย วัดปูเลย ตำบลบ่าเขือแจ้ อำเภอเมือง จังหวัดละปูน นี่ก็จะเป๋นงานจุลกฐิน งานบุญใหญ่ เก็บฝ้าย ถักฝ้าย ต่อฝ้าย ปั่นฝ้าย เริ่มไอแล้วนะ อุปสรรคปัญหา ป่อยมัน อะไรจะเกิดยังบอกตะกี้ เป๋นหยังก็ป่อยมันเป๋นไป เฮาฝืนมันบ่ได้ อากาศมันเปลี่ยน ต้องขอสุมาเนาะ จะบรรยายไปเตสน์ไป อู้ไปก็ได้ก็แฮกแฮกแฮกไอตวย ก็เจิญจวนทุกท่าน หลายวัดหลายวาตี้ศรัทธาอี่ป้ออี่แม่ก็คงจะฮู้ คงจะทราบเนาะ บางวัดใก้บ้านก็ไปฮ่วมกิ๋นฮ่วมตานตวย บางท่านบางคนนี่ โอ้ เปิ้นยังไปเซาะร่วมบุญกฐินปี๋ไหนเก้าวัด เก้าวัดอี้ก็มี นี่ก็สุดแล้วแต่ความสะดวกความเชื่อของญาติโยม เฮาบ่ได้มีสตางค์ บ่ได้มีปัจจัย ก็อย่างตี้ตุ๊ลุงบอกไปเนาะ ยกมือใส่เกล้าใส่หัว ตั้งจิตอธิษฐานขอโมทนาบุญ ก็จะเป๋นผลานิสงส์ แต่ถ้าเฮาตานโดยจิตใจ๋อันบริสุทธิ์ผุดผ่อง บุญกุศลก็จะเกิดขึ้น แต่ถ้าตานโดยจิตใจ๋อันไม่บริสุทธิ์ ตานสักแต่ว่าตาน ตานจ่ม ตานเดือดนั่นนะ ผลบุญกุศลมันก็บ่เกิด เหมือนดังตี้ในธรรมะเปิ้นบอกอะ ตุ๊กตะ ตานเข็มเล่มเดียวบ่ดาย ยังได้ไปเกิดเป๋นเตพบุตรเตวดา ตานฮ่วมกับป้อเศรษฐี เพราะนั้น ตานแล้วต้องมีจิตอันบริสุทธิ์สดใส จะไปเอาสังคมเหมือนประเด็นตี้ลุงนำมาอู้หลายเตื้อละ จะไปดราม่า จะไปว่าไปเรื่อย จิตใจ๋เฮา เฮาก็ยังบ่ใจ้ว่าบริสุทธิ์ผุดผ่อง เปิ้นว่าเป๋นเรื่องของกรรมของเวร กรรมใดใครก่อ กรรมนั้นย่อมสนอง เปิ้นสร้างบ่ดีก็เป๋นเรื่องของเปิ้น เฮาก็สร้างกรรมดีไป ชำระล้างส้วยจิตใจ๋เฮาไป บ่ต้องไปผ่อคนอื่น ผ่อดีๆ ผ่อตั๋วเก่าเฮาหื้อดี ดูตั๋วออก บอกตั๋วได้ ใช้ตั๋วเป๋น เราดีพอหรือยัง เฮากิ๋นเฮาตานเต๋มตี้หรือยัง เฮาสงเคราะห์อนุเคราะห์เปื้อนร่วมโลกดีหรือยัง ดีพร้อมหรือยัง ถ้าเฮาดีพร้อมละ ก็ก้อยไปวิเคราะห์วิจารณ์เปิ้น แต่เฮาก็ยังบ่ดีปอเตื้อ ปี๋นึ่งเฮาก็บ่ใจ้ว่าเข้าวัดตึง 365 วัน ไปเฉพาะตี้เฮาว่าง พระสงฆ์องค์ข้าเจ้าเปิ้นก็บ่ใจ้เดือด เปิ้นก็บ่ใจ้จ่ม บ่ใจ้ว่า เออ ปี้แก้วมาวัดเน่อ ปี้หมามาวัดเน่อ มาตึงวันตึงวัน เปิ้นก็บ่ว่า พร้อมเมื่อไหร่ก็ไป บ่พร้อมก็แล้วไป จะมาหันดราม่ากั๋น โอ้ โอ้ย กูตึงไปวัด กูเลิกไปวัด ฉันเลิกนับถือนั่น เลิกผีนี่ ไปโฆษณา ไปดราม่ากั๋น ปดโต้เต๋มในหน้า สุดท้ายแล้วใผได้ ตั๋วเก่าก็บ่ได้สักอย่างเน่อ ฝากไว้ให้คิด ฝากไว้ให้พิจารณา ตั้งแต่ตื่นเจ๊าเถิงนอน ผ่อตั๋วเก่าเฮา ตี้บอกผ่อตั๋วเก่านี่บ่ใจ้ว่า โอ้ บ่ต้องไปสนคนอื่น บ่ใจ้ สนใจ๋ สนในตางตี้ดี บางอย่างเฮามี ปออยู่ปอกิ๋นปอใจ๊ ก็จ้วยสงเคราะห์เปื้อนมนุษย์ร่วมโลก เปิ้นตกตุ๊กข์ได้ยากกว่าเฮา ก็แบ่งสรรปันส่วนจ้วยกั๋นไป ทำแล้วเฮาบ่เดือดร้อน ก็ทำไป แต่ว่าจ้วยเหลือเปิ้น แต่เฮาเดือดร้อนก็บ่ต้องทำ ถ้าเฮาจ้วยเหลือเปิ้นแล้วเฮาตุ๊กข์ มันก็บ่ได้หยัง อันนั้นก็ฝากไว้กับญาติโยมตังหลายเน่อ หมั่นสร้างบุญกุศลทำไปเต๊อะ เฮาเกิดมาเฮาก็ปบพระพุทธศาสนา ปบปะหลักธรรมะกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า บรรพบุรุษบรรพชนเฮาก็เคารพนับถือสืบกั๋นมาจ๋นเถิงยุคของเฮา ส่วนมันจะเถิงอรหันต์เถิงนิพพานก็ก้อยป้ำเป็งไป ก๋านปฏิบัติอย่างตี้ตุ๊ลุงเกยเปรียบเทียบ จุดหมายปลายทางตี้เดียวกั๋น แต่ว่าก๋านปฏิบัติมันอาจจะแตกต่างกั๋นไป เพราะฉะนั้นพุทธองค์เปิ้นเถิงเปรียบปัญญาคนเฮาเหมือนดอกบัวสี่เหล่านั้นนะ เอามาคิดแต่พ่องก่อนตี้จะดราม่า ก่อนตี้จะไปว่าหื้อเปิ้น มันหยังมาง่าว มันหยังมาสึงตึง มันหยังมาเยียะจะนั่น มันหยังมาทำจะนี่ ก็เปิ้นเถิงเปรียบหรอก ถ้าคนมันหลวกหมดเนาะ ใผจะไปจ้วย ใผจะไปจ้าง รวยหมดหรอก ใผจะไปเยียะก๋านหื้อใผ ตุ๊กข์หมด เอาหยังมาใจ๊ นี่แหละโลก มันก็มีตึงตุ๊กข์ มีตึงสุขเนี่ย ด้วยเปิ้นต๋ามมาเป๋นไปต๋ามโลกธรรมแปดนั่นนะ อันนี้ฝากไว้กับญาติโยมตังหลายเน่อ ก้อยฟังกั๋นไปว่า เจ้าบัวระวงจะไปติดต๋ามหาแม่ ไปติดต๋ามหาปี้อ้าย จะต้องฝ่าฟันปัญหาอุปสรรคอะหยังไปแถม จุดหมายปลายตางจะปบปะกั๋นจาใด ก็ก้อยติดต๋ามฟังกั๋นเน่อ อ่ะ ใผจะอู้ตวยตุ๊ลุง ใผจะรายงานตั๋วสักสายสองสาย แล้วเฮาจะได้ร่ำได้ลาละ เวลาจะหมดแล้ว ความจริงตี้หน้าเครื่องนี่หมดละ ทดเวลาบาดเจ็บเล็กน้อย อ๋อ ครูบอย เจริญปอน วันนั้นขอบคุณหลายๆ เน่อ ตี้ได้มาจ้วยอุ้มงาน งานกฐิน ต้านมหาคมสัน ตุ๊ปี้พระมหาคมสัน จากเมืองป๊าว ก่ำลังเข้ามาชม สาธุ ตะกี้มันมาเต๋มจอ เดี๋ยวมันหายไป โยมลักษณา เกตดี โยมยุพิน วิริยา แม่นวลสิริ หินเขียว ยังอยู่กั๋นเนาะ ขอบคุณตวย ตางสถานีมีก่อ 0817836540 0817836540 ก็เดี๋ยวต้าน ผอ. 104 ก็เอาไปเชื่อมกั๋นเน่อ เชื่อมต่อ ตะกี้ก่ำลังเตสน์ไป ฝนมันตก ฝนมันตก ไฟมันดับ เมืองแก๋นพัฒนา เมืองแก๋น แม่นแล้ว เมินแล้วมันแววเนาะ เมินแล้วบ่ได้ออกอะ เนี่ย เมิน 2 วัน ยังมีก๋าน งานวัดงานบาก็มีเนี่ยก่ะ มันว่างก็มาปะกั๋นวันว่าง อย่างรายก๋านป้อครูอันวัลลภนะก่ะ ปะกั๋นยามว่าง มันนี่ตั้งรายก๋านละ ว่างก็มา ว่างก็มานะ มันบ่ใจ้มีใผฟังก็มีอี่ป้อ มีสามสี่คนเต้าเนี่ย สังเกต เพราะว่ากับเมืองแก๋นพัฒนานะ แล้วลองเฮาว่า ตุ๊ลุงจะย้างนะ ป้อโทรมาลุกเนี่ย มาโละโละโละหา ฟังย้างเต้าเน่อ อี่แม่ฟังอยู่หา บางทีอันก็ว่าจ้างโทรอะ บางทีอี่ก็ดักปิ้งเนี่ย ฟังอยู่เน่อ เหรอ อันตุ๊ลุงจะย้างแล้วเน่อ มีใผฟังตุ๊ลุงเน่อ อะไร เดือดร้อนนะเน่อ คนนั้นฮะ หยับ หยับ เงียบ เงียบ เอา สาธุ ขอบคุณนะป้อเน่อ สาธุ เมืองแก๋นพัฒนา ป้อสมาน ยาวิชัย แฟนพันธุ์แท้ เอาแล้วเนาะ มีสายเดียวดีกว่ามีสักสาย เวลาหมด หมดเวลาแล้ว นำรายก๋านจากทุกท่านไปก่อน ปะกั๋นใหม่ยามว่าง ปะกั๋นใหม่ยามว่าง วันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋น จุ๊องค์ จุ๊ผู้ จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง